sound of a kiss we stole from the night. The self-dressing hearts of love at first sight. Perfume is drifting in the cool breeze. Dance of two hands, eager to meet. A kiss and two heartbeats ring out on the street. 오늘 부석사에서 된장을 담근다는 첩보를 입수하고, 네, 브리나케 제가 지금 달려왔습니다. 그래서 된장 담그는 모습을 영상으로 한번 촬영을 해보도록 하겠습니다. 이제 완연한 봄입니다. 오늘의 이야기 속으로 함께 가보시죠. Kisses and heartbeats don't know how to lie. And watered with tears. 딸기야, 딸기. 딸기? 오, 이거 뭐 노지 딸기야? 이야, 많이 다쳤네. 몇 뿌리 안 돼. 아, 그래? 아니, 이거 저기, 이거 지금 심으면 5월 달에 먹나? 응? 그렇지. 5월 달쯤에? 오. 이 친구가 딸기 캐왔어요. 네, 친구 덕분에 올해는, 네, 딸기를 먹을 수 있을 것 같아요. 그럼 심어보겠습니다. 고마워. 어, 잘 먹을게. 잘 키워서 잘 먹을게. 어, 그래요. 네. 아이고, 좋다. 딸기. 아마 올해 엄청 퍼지고 내년이면 뭐 이만큼 딸기밭이 될 것 같아요. 다음은 솎아주는 일을 좀 해야 될 것 같아요. 튤립을 작년에 스팟 세웠는데 겨울나고 지금 이만큼, 예. 한 2주만 있으면 꽃을 볼 수 있을 것 같아요. 네. 아이고, 초록초록 너무 이쁘네. 네, 백리향이 지금 이 항아리까지 이렇게 밑으로 내려와 있어요. 올해 꽃 피면 되게 근사할 것 같아요. 그죠? 아, 냄새. 백리향 냄새 아주 향긋하네요. 좋습니다. 네, 꽃 좀 보자, 얘들아. 네, 청운제 그 뒤뜰에도 홍매화 나무를 심었었는데, 여기도, 네, 이제 피고 있어요. 네, 여기도 활짝 좀 다 폈으면 좋겠네요. 이제 홍매화가 지고 나면, 이제 복사꽃, 네, 복숭아 나무에서 또 꽃이 많이 필 거예요. 아, 빨리 보고 싶다. 네. 이제 봄 되니까 시골에 할 일이 되게 많습니다. 뭐 꽃들도 좀 갖고 와야 되고, 나무들, 네, 밑거름도 좀 줘야 되고, 할 일이 많은데, 정말 오늘은 거짓말 아니고 일 많이 하려고 했었어요. 그랬는데 비가 내립니다. 네, 그래서 네. 비를 피해서 저는 좀 들어가 봐야 될 것 같아요. 같이 드시죠. 좀 더 넣으세요. 좀 몇 개를 더. 아, 같이 드시면 되니까. 예. 몇 개를 더 넣어주세요. 예. 더 넣으면 되겠다. 이건 어디다 놓을까요? 네, 메주입니다. 메주가 천막 밑에서 잘 건조되고 발효가 된 것 같아요. 예, 이 메주로 지금 이제 된장을 담그고 있습니다. 메주 이쁘죠?
맛있는 된장이 될 것 같아요. 네. 이거는 그냥 소금물인가요? 네, 이게 소금물로 꽤 소금. 한 집씩 뭐 이렇게 이거 그러면 이렇게 갖고 언제 먹어요? 네, 이게 이제 40일, 50일. 50일? 약 두 달이 정도 있어야 되네. 네, 두 달. 아, 두 달. 그렇게 해가지고. 네. 이 물을 또. 네. 이렇게 다 달여야지 돼. 아, 물을. 간장. 아, 그래서 간장 만드는구나. 네, 아, 네, 네, 네. 된장을 치다 넣어야 된장. 아, 맞아, 맞아. 간장. 어. 간장 된장. 오. 이렇게 100원짜리 돈 하는 만큼 네. 뜨면 염도가 딱 맞는 거래요. 아, 그래요? 신기하다. 그치, 예전에 그럼 어떻게 했지, 그러면? 예전에도 그렇게 했죠. 아, 예전에도 그랬어요? 아니요, 예전에는 예전은 물대등으로 한 동이에 소금을 늦게 담은 수제. 이 저기 된장 담그는데 이 소금물이 염도가 제대로 맞았는지를 계란으로 확인을 합니다. 딱 네. 네, 요 정도 이렇게 동전 하나 정도 크기가 예. 이렇게 뜨면 염도가 아주 딱 맞는다고 그럽니다. 네. 맞아. 이렇게 예전에 어머니들도 이렇게 여기다 그냥 이렇게 올려 놨었던 것 같아요. 맞아요. 네, 제가 코로나에 걸려서 청운제에서 자가격리를 일주일 하고 있었습니다. 아직도 예, 목이 다 낫질 않아서 목소리가 좀 맹맹합니다. 네, 여러분들 이해를 좀 부탁을 좀 드리겠습니다. 오늘은 동백이라는 글씨를 써놨습니다. 네, 이쪽에 작은 글씨로 향기 없이 꽃만 또 붉겠다. 이렇게 글씨를 써놨습니다. 동백꽃은 향기가 없지요. 향기가 없는 만큼 그 꽃의 붉은색은 아주 강렬합니다. 예. 네, 동백꽃의 꽃말은 애타는 사랑이라고 그럽니다. 또 다른 꽃말은 기다림이라고 그러네요. 그렇게 겨울을 기다리고 기다려서 드디어 꽃을 피웠는데 이 찬란한 봄이 다 가기도 전에 꽃부터 지는 그런 꽃입니다. 오늘은 동백꽃 필 무렵이라는 저의 자작시를 여러분들께 낭송을 좀 해드리도록 하겠습니다. 네, 동백이었습니다.
청백꽃 피던 날 한 번 피면 지지 않겠노라 꽃말로 속삭이더니 봄도 가기 전 동백꽃 지더라 잊을 수 없는 순간과 잊지 못하는 날들과 잊은 줄 알았던 바랜 계절 속에서 봄보다 먼저 아른거리는 얼굴 한 번 졌으니 다시는 피지 않겠노라 다짐하자마자 또 봄이다.